ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް، ޑީޕީއެސް ޓެލެކްލާހަށް މަރުޙަބާ. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިސް މިއަދު މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ގުރޭޑް 1 2ގެ ހުރިހާ ކުދިންގެ ޤުރުއާން ގަޑިއާ. ތިކުދިން މިއަދު ކިޔަވާނީ ޒާ ސީން ޞާދުގެ މަޚްރަޖް. ކުދިން، ތިކުދިންގެ މިއަދުގެ ފިލާވަޅަކީ ޒާ ސީން ޞާދު. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ދެން މިހާރު ތި ފެންނަނީ ސޫރަތު ތަކާސުރު. މި ސޫރަތަކީ ގްރޭޑް 1ގެ ދަރިވަރުންގެ މުގައްރަރުގެ ބަލާގެން ކިޔަވާ މުގައްރަރުގަ ހިމެނޭ ސޫރަތެއް. އަދި ގްރޭޑް 2ގެ ދަރިވަރުންގެ ނުބަލާ ކިޔެވުމުގެ މުގައްރަރުގަ ހިމެނޭ ސޫރަތެއް. ކުދިން ވާނެ ވަރަށް ރަނގަޅަށް މިސް މި ސޫރަ ކިޔަވާއިރު އަޑުއަހަން. އިނގޭ ކުދިން. ދެން ޒާ ސީން ޞާދު މި ތިން އަކުރުން ކުރެ އަކުރެއް އަތުވެއްޖެނަމަ، އެ އަކުރު މިސް އަދާކުރާ ގޮތް ތިކުދިން ވާނެ އަޑުއަހަން. އޭރުން ތިކުދިން އަދާކުރާއިރުގަ ދެން މިސް އެ އަކުރު ކީ ގޮތަށް އަދާކުރަން ކުދިން މަސައްކަތް ކުރާނެ. އިނގޭ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. ދެން ތިކުދިން މިސްގެ އަޑުދަށުން ސޫރަތް ކިޔަވާލާނެ. ހުރިހާ ކުދިން ވެސް ވާނެ ކިޔެވުމުގަ ބައިވެރިވާން. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. މިއަދު ކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ، މަޚްރަޖަކީ ކޮބައިކަން ބުނެދިނުމުން، މަޚްރަޖު ބެހިގެންވާ ބައިތަކަކީ ކޮބައިކަން ބުނުމުން، ޒާ ސީން ޞާދުގެ މަޚްރަޖަކީ ކޮބައިކަން ބުނުމުން، ޒާ ސީން ޞާދުގަ ހިމެނޭ ކަލިމަ ކިޔުމުން، އަދި ޒާ ސީން ޞާދު މި އަކުރުތަކުގެ މަޚްރަޖު. މިއޮތީ ތިކުދިންގެ ފިލާވަޅާ ހަމަޔަށް އާދެވިފަ. މިއަދު ތިކުދިންގެ ފިލާވަޅަކީ މަޚްރަޖް. ކުދިން، މަޚްރަޖަކީ ކޮބާ؟ މަޚްރަޖަކީ އަޑާއެކު އަކުރު ނުކުންނަ ތަނެއް. އެބުނީ ކީކޭ ކުދިން؟ ކޮންމެ އަކުރަކަށްވެސް އަޑު ނުކުންނާނެ ޚާއްޞަ ތަނެއްވޭ. އެތަނަށް މިކިޔަނީ މަޚްރަޖް. މަޚްރަޖަކީ އަޑާއެކު އަކުރު ނުކުންނަ ތަނެއް. ކުދިން، މަޚްރަޖް ބެހެނީ ކިތައް ބަޔަށް؟ މާޝާﷲ، މަޚްރަޖް ބެހެނީ ދެބަޔަށް. އެއީ ޢާއްމު މަޚްރަޖާ ޚާއްޞަ މަޚްރަޖް. ހާދަ މޮޅޭ މި ކުދިން. ކުދިން، މިހާރު ތަސްވީރުން ތި ފެންނަނީ ތި ކުދިން މިއަދު ދަސްކުރާނެ ތިން އަކުރުގެ މަޚްރަޖް. އެ ތިން އަކުރަކީ ޒާ، ސީން، ޞާދް. ތަސްވީރުން އެ ފެންނަނީ ޒާ، ސީން، ޞާދް އަދާކުރާއިރު ދޫ ހަރަކާތް ކުރާނެ ގޮތް. ދޫ މައްޗަށް އުފުލިފައި އޮތީ ޒާ، ސީން އަދާކުރާއިރު، ދުލުގެ ބޮޑުބައި މަތީ ތައްޔާ ކައިރިވެފަ، މުޅި ދޫ މަތީ ތައްޔާ ކައިރިވެފައި އޮތީ ޞާދް އަދާކުރާއިރު. އިނގޭ ކުދިން، ޞާދަކީ ބަރު އަކުރެއް. ޒާޔާ ސީނަށްވުރެ ޞާދް ބަރުވާނެ. އެހެންވީމަ ޞާދް އަދާކުރާއިރު މުޅި ދޫ މައްޗަށް އުފުލިގެންދާނެ. ހިނގާ ދޯ ޒާ، ސީން، ޞާދްގެ މަޚްރަޖަށް ބަލާލަމާ. ޒާ، ސީން، ޞާދްގެ މަޚްރަޖަކީ، ޒާ، ސީން، ޞާދް އަދާކުރާނީ ތިރީ ދަތްޕިލާގެ މެދު ދެދަތާ މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ކައިރިފަށުގަ ދުލުގެ ކުރި ޖައްސައިގެން. އެނގޭތަ ކުދިންނަށް ޒާ، ސީން، ޞާދުގެ ޢާއްމު މަޚްރަޖް؟ ޒާ، ސީން، ޞާދުގެ ޢާއްމު މަޚްރަޖަކީ ދޫ. ޒާ، ސީން، ޞާދުގެ ޚާއްޞަ މަޚްރަޖަކީ ދުލުގެ ކުރި ތިރީ ދަތްޕިލާގެ މެދު ދެދަތުގެ އެތެރެ ފަރާތާ ކައިރިކޮށްގެން ކިޔުން. އެ ކިޔާއިރުގަ މަތީ ދަތްޕިލަޔާ ތިރީ ދަތްޕިލަޔާ ކުޑަކުޑަކޮށް ބާރު ނުލާ ޖައްސާލާގެން ކުދިން އަދާކުރާނެ. ދެން އެ ދެމެދުން އަޑު ނުކުމެގެން މި ދަނީ. އަޅެ ކުދިން ކިޔާލަބަލަ. ޒާ، ސީން، ޞާދް. ވަރަށް މޮޅު، މާޝާﷲ. ކުދިން، ހިނގާ ހުރިހާ ކުދިން މިސްއާއެކީގަ ޒާ، ސީން، ޞާދުގަ ހިމެނޭ ކަލިމަތައް ކިޔާލަމާ. ޒާ. ކުދިން ބަލާބަ، ޒާ މިހާރު ފެންނަނީ ތަފާތު ހަތަރު ގޮތަކަށް ޒާ އެބަ ފެނޭ. އެންމެ ކުރިން ކަޅުކުލައިން އެ ފެންނަނީ ޒާ. ދެން ފެހިކުލައިން އެއީ ކަލިމަ ކިޔާއިރުގަ ކަލިމާގެ ފެށުމަށް ޒާ އަތުވެއްޖެ ނަމަ، ޒާ އޮންނާނީ ވަކިން. ނޫކުލައިން އެ ފެންނަނީ މެދުތެރެއަށް، ކަލިމާގެ މެދުތެރެއަށް ޒާ އަތުވެއްޖިއްޔާއި، ޒާ އޮންނާނެ ގޮތް ޒާގެ ކުރިއަށް އޮންނަ އަކުރާ ގުޅިފަ. ރަތްކުލައިން އެ ފެންނަނީ ކަލިމާގެ ފަހަތަށް ނިމުމަށް ޒާ އަންނަ ގޮތް. މެދުތެރެއަށާ ނިމުމަށާ މި އަންނަނީ ޒާގެ ކުރިއަށް އިންނަ އަކުރާ ގުޅިފަ. އެކަމް ޒާ ހަމަ އަހަރުމެންނަށް ރީތިކޮށް ފެންނަން އެބައޮތް. ދޯ ކުދިން؟ زادتهم. އަވަހަށް ކިޔާލަ ހުރިހާ ކުދިން. زادتهم. މިއޮތީ ޒާ ފެހިކުލައިން ފެންނަން މިއޮތީ. އެއީ ޒާ މިހާރު އައިއްސަ މިއޮތީ ކަލިމާގެ ފެށުމަށް. އިނގޭ ކުދިން، ވަރަށް ބަލައްޗޭ މިސް ތިރިން ދައްކާފަ ހުރި ކުލަތަކާ، ޒާއިން ތިކުދިން ކަލިމައިން ފެންނަ ކުލަތަކާ. ހިނގާ ދެން އޮތް ކަލިމައެއް ބަލާލަމާ. زلزلت، زلزلت. ކުދިން، ނޫކުލައިން ފާހަގަވެފައި އޮތް ޒާއަކީ އެއީ ޒުލް، ޒީގެ ޒާއަކީ އެއީ ކަލިމާގެ މެދުތެރެއަށް އައިސް އޮތް ޒާއެއް. އިނގޭ ކުދިން؟ ތިންވަނަ ކަލިމާގަ މިއޮތީ ހުމަޒަ، ހުމަޒަ. ކުދިން، މި ކަލިމާގަ ޒާ އައިއްސަ މިއޮތީ ކަލިމާގެ ނިމުމަށް. އެހެންވެ އޮތީ މިސް ތިކުދިންނަށް މި ޒާ އޮތީ ނިމުމަށްކަން އައިސްކަން އޮތްކަން އަންގާދިނުމުގެ ގޮތުން ޒާގަ ރަތްކުލަ ޖައްސާލާ. މިހާރު މިއޮތީ ފެށުމަށް އައިސް އޮތް ޒާއަކާ، މެދުތެރެއަށް އައިސް އޮތް ޒާއަކާ، ނިމުމަށް އައިސް އޮތް ޒާއަކާ. ދޯ ކުދިން؟ ދެން މިއޮތީ ކުދިން ސީން. ސީންގަ ވެސް ހަމަ އެގޮތަށް މިއޮތީ މިސްމެން ފާހަގަކޮށްފަ. ސީނު އެއްކޮށް މިއޮތީ ކަޅުކުލައިގަ މިއޮތީ މިއަދު ތިކުދިން މި ދަސްކުރާ އަކުރު ސީން. މެދަށް ފެހިކުލައިގަ މިއޮތީ ސީން ފެށުމުގަ އައިސް އޮންނާނެ ގޮތް. ނޫކުލައިން މި ފެންނަނީ ސީން މެދުތެރެއަށް އައިސް އޮންނާނެ ގޮތް. އޮރެންޖް ކުލައިން އެ ފެންނަނީ ސީން ނިމުމުގަ އައިސް އޮންނާނެ ގޮތް. ތިކުދިން ކަލިމަ ކިޔާއިރު ބަލައްޗޭ އިނގޭ ކުލަތަކަށް. سِرَاجًا، سِرَاجًا. ކުދިން، ސިރާޖާގެ ސީނުގައި އޮތީ ފެހިކުލަ. މި ސީނަކީ މީ ކަލިމާގެ ފެށުމަށް އައިސް އޮތް ސީނެއް. بِسَاطًا، بِسَاطًا. ބިސާޠަންގެ ސީނަކީ ކަލިމާގެ މެދުތެރެއަށް އައިސް އޮތް ސީނެއް. އެހެންވެ ސީންގެ އޮތީ މިސްމެން ތިކުދިންނަށް އަންގާދޭން ވެގެން ނޫކުލަ ޖައްސާލާފަ. އިނގޭ ކުދިން. الشَّمْسَ، الشَّمْسَ. ކުދިން، އައްޝަމްސަގެ ސީނު އެއީ ކޮންތާކަށް އައިސް އޮތީ؟ މާޝާﷲ، ވަރަށް މޮޅު މި ކުދިން. އައްޝަމްސުގެ ސީނު އައިސް އޮތީ ކަލިމާގެ ނިމުމަށް. އެހެންވެ ނިމުމަށް އަންނަ ސީނެއް ވީމަ ރީތިކޮށް ސީން، ސީނެއްގެ ގޮތުގަ ފެންނަން ވެސް އެބައޮތް ދޯ؟ ދެން މިއޮތީ ޞާދު. ކުދިން ބަލާ، ކަޅުކުލައިން އެ ފެންނަނީ މިއަދު ތިކުދިން ދަސްކުރާ އަކުރު ޞާދު. ފެހިކުލައިން އެ ފެންނަނީ ކުރިން ވެސް މިސް ބުނިހެން ޞާދު ފެށުމުގަ އައިސް އޮންނާނެ ގޮތް. ނޫކުލައިން އެ ފެންނަނީ ޞާދު މެދުތެރެއަށް އައިސް އޮންނާނެ ގޮތް. އޮރެންޖް ކުލައިން އެ ފެންނަނީ ޞާދު ނިމުމަށް އައިސް އޮންނާނެ ގޮތް. صَدْرِكَ، صَدْرِكَ. ކުދިން، ޞަދްރިކާގެ ޞާދު އައިސް އެވަނީ ފެށުމުގަ. كَعَصْفٍ، كَعَصْفٍ. ކުދިން، ކަޢަޞްފިންގެ ޞާދު އައިސް އެވަނީ މެދުތެރެއަށް. أَحْرَصَ، أَحْرَصَ. އަޙްރަޞާގެ ޞާދު އައިސް އެވަނީ ކަލިމާގެ ނިމުމަށް. ކުދިން، ދެން ހިނގާ އަނެއްކާވެސް އަކުރުތައް ހިމެނޭ ޒާ، ސީން، ޞާދު މި ތިން އަކުރު ހިމެނޭ އިތުރު ކަލިމަތަކެއް ކިޔާލަން. މިފަހަރު ކުދިން ވާނެ މިސްއާ އެއްކޮށް މިސްއަށްވުރެ ބާރަށް ކިޔަން. މިސް ވަރަށް އަޑު ބާރުކޮށް ކިޔާނެ އިނގޭ ކުދިން. ޒާ. وَأَنزَلْنَا، وَأَنزَلْنَا. جَزَاءً، جَزَاءً. وَالنَّازِعَاتِ، وَالنَّازِعَاتِ. نَزِيدَكُمْ، نَزِيدَكُمْ. މާޝާﷲ، މިކުދިން ވަރަށް ބާރޭ ކިޔާލެއް. އެކަމު ދެން މިސް މާ ބާރުވާނެ އިނގޭ ދެން އަންނަ އަކުރު. ސީން. سُبَاتًا، سُبَاتًا. حِسَابًا، حِسَابًا. وَغَسَّاقًا، وَغَسَّاقًا. السَّمَاءُ، السَّمَاءُ. ޞާދު. صُحُفٍ، صُحُفٍ. الصَّاخَّةُ، الصَّاخَّةُ. صَبَبْنَا، صَبَبْنَا. تَصَدَّىٰ، تَصَدَّىٰ. ކުދިން، މިހާރު މިއޮތީ ކުލާހުގެ އެންމެ ފަހު ވަގުތުކޮޅާ ބައްދަލުކުރަން ޖެހިފަ. އެއީ ފިލާވަޅު ނިމި ކުދިންގެ މަސައްކަތް ކުރާ ވަގުތު އައިސް ޖެހިފަ މިއޮތީ. މިސް މިހާރު މި ދައްކާލަނީ ތިކުދިން މިއަދު ކުރާނެ މަސައްކަތް. ހުރިހާ ކުދިން ވަރަށް ރަނގަޅަށް މި މަސައްކަތް ކުރައްޗޭ. ކުދިން، މިއަދު ތިކުދިންގެ މަސައްކަތަކީ ޒާ ސީން ޞާދުގެ މަޚްރަޖު ކުޑަފޮތުގައި ލިޔުމަށްފަހު ކޮންމެ އަކުރަކަށް މިސާލެއް ލިޔުން. ތިކުދިން މިސާލު ލިޔާއިރުގަ މިސް ގެނެސްދިން މިސާލުތައް ނޫން އެހެން މިސާލުތަކެއް ލިޔެދެއްޗޭ. އިނގޭ ކުދިން؟ އޭރުން މިސް ވަރަށް އުފާވާނެ. އެއީ ތިކުދިންނަށް މިސް ގެނެސްދިން މިސާލުތައް ނޫން އެހެން މިސާލުތަކުން ވެސް ޒާ ސީން ޞާދު މި ތިން އަކުރު ތިކުދިންނަށް އެނގޭނެ. އޭރުން އިތުރު މިސާލުތައް ގެނެސްދިނީމަ. އިނގޭ ކުދިން؟ މިސްއާއެކީގަ ތިކުދިން ޤުރުއާން ގަޑީގަ ބައިވެރިވީތީ މިސް މިހިރީ ވަރަށް އުފަލުން. އެހެންމަ މިސް އުއްމީދު ކުރަން ތިކުދިން މިއަދު މިސް މި ނަގާދިން ސޫރަތް ދަސްކޮށް އަދި ޒާ ސީން ޞާދު މި ތިން އަކުރު ކިޔާއިރުގަ ތިކުދިން މިސް ކިޔާ ގޮތަށް ކިޔާނެ ކަމަށް. އިނގޭ ކުދިން؟ ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑީޕީއެސް ޓެލެކްލާސް.